হজরত ঈসা হিরবার গালিল আওরর ফারো আইয়া মানষরে তালিম দিতা লাগলা। তান চাইরোগালা বায় বউত মানষে ভিড় বান্দিল্লা। এরদায় তাইন এক নাওত উঠিয়া বইলা, আর মানষে ফারো তনে তান বয়ান হুনলা। তাইন কিচ্ছা হুনাই হুনাই মানষরে তালিম দেওয়াত আছলা। এর মাঝে তাইন কইলা, ধরউক্কা, এক গিরস্তে জালা বাইন করাত গেলো। গিয়া বাইন করার সময় কিছু জালা ফথর কান্দাত পড়লো, আর ফাখিন্তে আইয়া ইতা খাইলিলো। কিছু জালা ফাথরআলা মাটিত পড়লো, ইতার তলে বেশি মাটি আছিল না। এরদায় তলেদি বল না করিয়াউ জলদি করি ফুটি গেলো। বাদে সুরুজ উঠিয়া হারলে জইর খাইলিলো, আর তলর জড়ে রস না পাওয়ায় হুকাইয়া মরি গেলো। কিছু জালা জংলার মাঝে পড়লো, তেউ জংলা বড় অইয়া ইতারে জাতিয়া ধরলো, এরদায় কুনু ছড়া ছাড়লো না। অইলে কিছু জালা বালা জমিনো পড়লো, ইতায় আলি বারইয়া বড় অইয়া ছড়া ছাড়লো, কুনু ছড়ায় 30, কুনু ছড়ায় 60, কুনু ছড়ায় 100 গুণ বেশি ধান ধরলো। হেষে ঈসায় কইলা, হুনার লাগ কান যার আছে, হে হুনউক। বাদে ভিড় কমিয়া হারলে তান লগর মানষে আর 12 জন সাহাবিয়ে তানরে জিকাইলা, হুজুর, ই কিচ্ছার মূল মানি কিতা? ঈসায় জুয়াব দিলা, আল্লার বাদশাইর গুফন রইস্য জানার সুযোগ তুমরারে দেওয়া অইছে, অইলে বাইরা মানষর গেছে কিচ্ছার মাঝদি কওয়া অইছে। এর কারণ অইলো, আল্লার কালামর অউ আয়াত ফলিত অইবো, তারা চাইয়া থাকলেও কুন্তাউ দেখতো নায়, হুনলেও কুন্তা বুঝতো নায়। কিজানু তারা যুদি আল্লার বায় ফিরি যাইন আর মাফি পাইলাইন। বাদে ঈসায় তারারে কইলা, তুমরা অউ কিচ্ছার মানি খানু বুঝলায় না নি? তে বাকি কিচ্ছার মানি কিলা বুঝবায়? হুনো, গিরস্তে যে জালা বাইন করের, ই জালা অইলো গি আল্লার কালাম। ফথর কান্দাত পড়া জালা দিয়া তারার বেফারে বুঝাইল অইছে, যেরা ই কালাম হুনে, অইলে লগে লগে ইবলিসে আইয়া তারার দিল থাকি ই কালামরে কাড়িয়া নেয়গি। ফাথরর উফরে পড়া জালাদি বুঝাইল অইছে, যেরা ই কালাম হুনে আর খুব খুশি অইয়া লগে লগে কবুল করিলায়, অইলে তারার দিলো বালা মন্তে হামায় না করিয়া, ইতা খালি থুড়া কয়দিন কায়েম রয়, বাদে ই কালামর লাগি কুনু জুলুম মুসিবত আজির অইলে তারা ফিছলাই যায়। জংলার মাঝে পড়া জালার মানি অইলো, যেরা ই কালাম হুনে, অইলে জগতর চিন্তা ভাবনা, ধন সামানার মায়া আর দুনিয়াবি লালচে ই কালামরে জাতিয়া ধরিলায়। এরদায় কালামে কুনু আমল করে না। আর বালা জমিনো পড়া জালার মানি অইলো, যেরা ই কালাম হুনে, কবুল করে আর বালা ফল ধরে। কেউ 30, কেউ 60, কেউ 100 গুণ ফল ধরে। ঈসায় আরো কইলা, কুনু মানষে লেম জ্বালাইয়া টুকরির তলে বা চকির তলে থয় নি? লেম জ্বালাইয়া গাছার উফরে থইন না নি? তে ইলা লুকাইল কুন্তাউ নাই, যেতা বার অইতো নায়, আর ইলা কুনু বাতুনি বেফারও নাই, যেতা জাইর অইতো নায়। হুনার লাগ কান যার আছে, হে হুনউক। বাদে তাইন কইলা, তুমরা খিয়াল করিয়া হুনো, তুমরা যেলা মাফিয়া দেও, তুমরার লাগি অলা মাফা অইবো। ধরিলাও, তুমরার লাগি আরো বেশ করি মাফা অইবো। যার আছে, তারে আরো দেওয়া অইবো। অইলে যার নাই, তার যেতা আছে, এওতা নেওয়া অইযিবো। তাইন আরকবার কইলা, হুনো, আল্লার বাদশাই অউ লাখান। ধরিলাও, এক গিরস্তে তার জমিনো জালা বাইন করলো, বাদে হে রাইত অইলে ঘুমাইলো, আর দিনর বালা ঘুরাঘুরি করলো। অইলে জালা ফুটিয়া কেমনে গাছ অইলো, হে তো কুন্তা জানে না। জমিনে নিজে নিজেউ ইতা ফলাইলো। পয়লা চেরা, বাদে ছড়া, আর ছড়ার মাঝে পুষ্ট ধান ধরলো। ধান পাকিয়া হারলে হে বুঝিলায় দাওয়ার সময় অইগেছে, তেউ কাছি লাগাইয়া দায়। হজরত ঈসায় কইলা, আল্লার বাদশাইরে আমরা কিতার লগে তুলনা করতাম, কিতাদি বুঝাইতাম? আইচ্ছা, মনো করো আল্লার বাদশাই অইলো এগু ডেঙ্গা বিচির লাখান। ই বিচি বাইন করার বালা দেখা যায়, হকল জাতর বিচি তনে ইটা হুরুমুরু। অইলে বাইন করার বাদে ইটা হকল জাতর হাক তনেও বড় বড় পাতা আর গাছ অয়, আর মুটা মুটা ডাল বার অয়। ই ডালর ছায়াত ফাখিন্তে আইয়া আশ্রয় লইন। অউ লাখান বউত নমুনার কিচ্ছা কইতা, আর যে যেলা বুঝতো পারে, তার বুঝ মাফিক তারে আল্লার কালাম হুনাইতা। কিচ্ছা ছাড়া তারারে কুনু তালিম দিতা না। অইলে খালি সাহাবী অকল যেবলা তান লগে রইতা, অউ সময় তাইন হকল বেদ ভাঙ্গিয়া বুঝাইতা। অউ দিন হাইঞ্জাবালা হজরত ইছায় তান সাহাবী অকলরে কইলা, "আও, আমরা আওরর হফারো যাইতাম।" তেউ সাহাবী অকল মানষর গেছ থাকি বিদায় লইয়া ইছা যে নাও বওয়াত আছলা, অউ নাও উঠিয়া রওয়ানা দিলাইলা। এর লগে আরো নাওয়াইনও আছিল। নাও চলের। অউ সময় আখতাউ খুব বড় এক তুফান আইলো। তুফানর দায় আফাল্লর পানি হামাইয়া নাও বুড়ি যিবার দশা। ইছা নাওর খর গালাত এক বালিশো হিতান দিয়া ঘুমো আছলা। সাহাবী অকলে তানরে হজাগ করিয়া কইলা, "হুজুর, আপনে খিয়াল কররা না নি? আমরা তো মরি যাইয়ার।" তাইন উঠিয়া তুফানরে ধমক দিলা আর আওররে কইলা, "দম লও, থির অও।" কওয়ার লগে লগে তুফান বন্ধ অইগেলো আর হকলতা থির অইলো। বাদে তাইন সাহাবী অকলরে কইলা, "তুমরা অত ডরালুক কেনে? তুমরা অখনো ইমান আনছো না নি?" ইতা দেখিয়া সাহাবী অকলে খুব ডরাইলা আর একে অইন্যে কইলা, "এইন আসলে কে? পানিয়ে আর বাতাসেও দেখি তান হুকুম মানে।"